놔버려라. 덧없다. 내 삶을 바꾸는 귀천 명상의 말씀. 놔버려라. 덧없다. 오늘도 쉽게 살아가자. 오늘도 편안하게 살아가자. 오늘도 단순하게 살아가자. 오늘도 감사하며 살아가자. 오늘도 비우며 살아가자. 오늘도 물 흐르듯 자연스럽게 살아가자. 이제 더 이상은 아둥바둥 살지 않겠다. 꽃이 피고 꽃이 지듯 자연이 머물지 않고 변화하고 바뀌듯 그 어느 곳에도 머무르지 말자. 나다운 삶을 살란다. 그 누구처럼 닮으려 그 누구처럼 살려고 애쓰지 않을란다. 나무 한 그루가 봄이 되면 싹을 피우고 여름이 되면 잎이 자라고 가을이 되면 모든 것을 비우듯 비우고 또 비우고 풀 한 포기처럼 자유롭게 살아갈란다. 그래, 별거 없다. 오늘도 쉽게 살란다. 오늘도 편안한 마음으로 살아갈란다. 단순하게 그저 감사하며 오늘도 한 호흡 한 호흡 알아차리며 내 마음속 욕심과 성냄 어리석은 마음 모두 비우고 그저 물 흐르듯 순조롭게 살아갈란다. 내 몸이 움직이고 시간이 허락되면 작은 숲길을 걸으며 산새 소리 지저귐에 입꼬리 한번 올리고 골짜기 산바람 한 줌이 이마에 스치면 그게 행복이더라. 그게 인생이더라. 더할 나위 없더라. 부족할 게 없더라. 나이 들수록 추하게 늙지 말자. 우아하고 기품 있게 늙어가자. 큰 돈, 명예, 성공도 건강이 있어야 필요한 것. 내 몸 잘 챙기고 내 마음 잘 추스리고 매 순간 감사하며 살아가야겠다. 눈 감는 그 순간까지 인생을 버텨줄 수 있는 작은 소일거리 하나 찾아 내 인생의 소임인 양 평생 해야 할 일 놓치지 말고 정신줄 있을 때 그저
하나하나 일궈가며 보듬어가며 살아가자. 가끔 외롭거든 좋은 인연, 좋은 친구 만나도 좋겠지. 그러려면 내가 먼저 좋은 사람이 되어야 한다. 가슴 따뜻한 사람을 만나고 싶으면 내가 먼저 가슴 따뜻한 존재가 되어야 하고, 어진 사람 만나고 싶으면 내 마음 먼저 어질게 만들어 보자. 착한 사람 만나려면 내가 먼저 착한 마음 내고, 우아한 사람 만나려면 내 마음을 먼저 우아하게 간직하자. 내 마음 천하게 만들면 천한 사람이 내 앞에 드러나고, 내 마음 귀하게 만들면 내 앞에 귀한 사람 나타난다. 모두 다 내가 뿌린 씨앗이 뿌리를 내리고 싹을 틔우고 줄기를 뻗고 열매를 만드는 것이니, 어찌 내 생각, 내 말 한마디, 내 행동을 쉽게 할 수 있을까? 오늘부터 따뜻한 마음을 품고 살아갈란다. 오늘부터 따뜻한 눈빛과 따뜻한 말 한마디, 따뜻한 마음가짐으로 하루하루 따뜻하게 살아가자. 부질없는 집착 모두 놔버려라. 덧없다. 쉽게 살아가자. 오늘이 편안해야 내일도 편안하다. 지금 이 순간이 단순해야 내일도 복잡하지 않고, 매사에 감사하며 살아야 내일도 감사한 일이 생긴다. 채운 것을 조금 내려놓고 비우고 살아야 내일도 비우는 마음이 생기고, 부자연스럽게 인공적으로 사는 마음을 내려놓아야 내일도 자연스럽고 물 흐르듯 살아갈 수 있다. 인생에 너무 큰 의미를 부여하지 말자. 그 의미가 나를 옥죄는다. 태어났으니 살아가고, 살다 보니 늙어가고, 늙어가다 보니 떠나는 것이 인생이지 않겠는가. 길가의 들꽃처럼 그냥 살아가도 괜찮지 않을까. 너무 큰 의미를 부여하고 살아가면 우리네 인생이 무거워질 수도 있다. 특별한 삶을 꿈꾸고 특별한 관계를 꿈꾸면 그 의미 속에 자신이 빠져서 허우적거린다. 삶이 무거워진다. 인생이 복잡해진다. 그러니 삶에 너무 큰 의미를 부여하지 말자. 의미는 스스로의 굴레를 옥죄는다. 굴레에서 벗어나자. 자유롭게 살아도 괜찮지 않은가.
남들 해롭게 하지 않고 남들 눈에 눈물 나게 하지 않고 내 것 잘 챙기고 좀 남으면 나누고 그렇게 자연스럽게 자유롭게 살아가자. 때론 발끝에 채이는 돌멩이처럼 때론 길가에 풀 한 포기처럼 자연스럽게 물 흐르듯 살아가도 좋지 않겠는가. 특별한 삶을 꿈꾸지 말자. 뭔가 남다른 인생을 추구하지 말자. 이렇게 사나 저렇게 사나 별반 차이 없다. 그 사람이 그 사람이고 그 존재가 그 존재이며 그 인연이 그 인연이다. 언제 떠날지 모르는 우리네 인생. 숨쉬고 움직이고 하루하루 감사하며 받아들이며 살아가면 어떨까? 너무 잘 하려고 하고 너무 애쓰려고 하면 할수록 초조하고 불안해진다. 살아가며 후회할 일만 더 늘어날 수 있다. 만족하는 사람에게는 후회도 적다. 불만족하는 사람에게는 항상 후회가 많아진다. 내 삶을 너무 특별하게 바라보지 말라. 각별하다라는 생각을 조금 내려놓자. 그러면 인생이 더 평화롭고 여유롭게 바뀐다. 산속을 걸어보라. 나무 한 그루 한 그루가 모여 숲을 이루고 서로의 간격을 유지하며 평온하게 살아가고 있지 않은가. 너무 가까이 서지 말고 너무 멀리 떨어지지도 말고 서로의 적당한 간격을 유지하며 서로의 선을 지켜주고 서로의 영역을 존중하고 그렇게 평화롭게 살아가면 어떨까? 한번 사는 인생 피곤하게 살지 말자. 나이 들수록 피곤해지는 삶은 괴롭다. 자유롭게 감사하며 가벼운 마음으로 물 흐르듯 살아 갈란다. 내 인생의 특별함을 툭 놓아버릴 때 삶에 대한 집착도 서서히 사라진다. 인생이 별거 아님을 깨달으면 인생이 점점 더 흥미로워진다. 그러니 오늘 쥐어잡고 있던 그것 놔버려라. 덧없다. 쉽게 살아가자. 편안하게 살아가자. 때론 단순하게 매사에 감사하며 채우려 하는 마음 툭 비워내고 사계절이 매 순간 절기를 따라 바뀌듯 자연스럽게 흐르는 물처럼 살아가자. 너무 멀리 하려 하지도 말고 너무 가까이 있으려 하지도
말고 너무 기억하려 하지도 말고 모두 잊어버리려 하지도 말자. 가까운 인연이라 너무 소홀하지 말고 멀다 하여 너무 외면하지도 말자. 그 사람이 좋다고 해서 금방 달려들지 말고 그 존재가 싫다고 해서 급하게 밀어내지도 말자. 내가 조금 가졌다고 없는 자를 얕잡아 보지 말고 내가 가난하다 해서 부자를 시기 질투하지 말자. 불편한 사람을 만나면 그저 조금 거리를 두고 편안한 사람을 만나면 그 만남에 인연에 감사해 보자. 나쁜 짓을 보거든 멀리하고 착한 짓을 보거든 환하게 미소 지으며 반겨주자. 누군가 나에게 선의를 베풀면 냉큼 그것을 받으려 하지 말고 이 존재가 베품에 먼저 감사하고 꼭 보답하겠다라는 마음을 내어보자. 은혜를 받으면 은혜를 베풀 마음을 내고 은혜를 베풀거든 그 은혜에 대해서 잊어버리고 보답받을 생각을 하지 말자. 원수는 작은 일에서 생기니 사소하고 보잘것 없는 일에 깊이 관여하지 말고 이미 맺어진 원망과 원수가 있다면 내 건강과 내 삶을 위해 툭 용서하고 내려놓아버리자. 가지고 있으면 내 몸에 병만 생긴다. 원망하고 원수를 짓는 마음은 내 몸에 독약을 품고 있는 것과 같으니 내 몸이 병들기 전에 원망과 모든 원한을 툭 흘려 보내버리자. 살아가며 만나는 많은 존재들의 허물을 볼 때마다 저 허물이 보이는 것이 나의 허물인 것을 알고 타인의 허물은 보듬고 안아주며 내 허물을 정화하고 챙기듯 남과 내가 둘이 아님을 알고 서로 보듬고 안아주고 살아가 보자. 인생이 다하고 극락할 생각하지 말고 지금 살아있는 생전에 용서하고 베풀고 나누고 봉사하며 살아가자. 복을 받고 싶으면 먼저 복을 지어야 하는 것. 살아가며 원한 짓지 말고 원망하지 말고 남 아프게 하지 말자. 나를 챙기는 마음으로 상대방을 챙기고 나를 아끼는 만큼 타인도 아끼며 나를 다독이는 만큼 이 세상의 모든 존재를 다독여 보자.
내 인생이 곧 상대방의 인생임을 안다면 어찌 남에게 함부로 할 수 있겠는가? 어찌 남에게 죄 지을 수 있겠는가? 내 삶이 곧 이 세상의 삶이니 내 한 생각이 곧 이 세상에 드러나는 모든 원인이니 오늘도 내일도 입꼬리 올리고 방긋방긋 웃으며 재미있게 살아갈란다. 놔버려라. 덧없다. 오늘도 쉽게 살아가자. 오늘도 편안하게 살아가자. 오늘도 단순하게 살아가자. 오늘도 감사하며 살아가자. 오늘도 비우며 살아가자. 오늘도 물 흐르듯 자연스럽게 살아가자. 이제 더 이상은 아둥바둥 살지 않겠다. 꽃이 피고 꽃이 지듯 자연이 머물지 않고 변화하고 바뀌듯 그 어느 곳에도 머무르지 말자. 나다운 삶을 살란다. 그 누구처럼 닮으려 그 누구처럼 살려고 애쓰지 않을란다. 나무 한 그루가 봄이 되면 싹을 피우고 여름이 되면 잎이 자라고 가을이 되면 모든 것을 비우듯 비우고 또 비우고 풀 한 포기처럼 자유롭게 살아갈란다. 그래, 별 거 없다. 오늘도 쉽게 살란다. 오늘도 편안한 마음으로 살아갈란다. 단순하게 그저 감사하며 오늘도 한 호흡 한 호흡 알아차리며 내 마음 속 욕심과 성냄 어리석은 마음 모두 비우고 그저 물 흐르듯 순조롭게 살아갈란다. 내 몸이 움직이고 시간이 허락되면 작은 숲길을 걸으며 산새 소리 지저귐에 입꼬리 한번 올리고 골짜기 산바람 한 줌이 이마에 스치면 그게 행복이더라. 그게 인생이더라. 더할 나위 없더라. 부족할 게 없더라. 나이 들수록 추하게 늙지 말자. 우아하고 기품 있게 늙어가자.
큰 돈, 명예, 성공도 건강이 있어야 필요한 것. 내 몸 잘 챙기고 내 마음 잘 추스리고 매 순간 감사하며 살아가야겠다. 눈 감는 그 순간까지 인생을 버텨줄 수 있는 작은 소일거리 하나 찾아 내 인생의 소임인 양 평생 해야 할 일 놓치지 말고 정신줄 있을 때 그저 하나하나 일구어가며 보듬어가며 살아가자. 가끔 외롭거든 좋은 인연, 좋은 친구 만나도 좋겠지. 그러려면 내가 먼저 좋은 사람이 되어야 한다. 가슴 따뜻한 사람을 만나고 싶으면 내가 먼저 가슴 따뜻한 존재가 되어야 하고 어진 사람 만나고 싶으면 내 마음 먼저 어질게 만들어 보자. 착한 사람 만나려면 내가 먼저 착한 마음 내고 우아한 사람 만나려면 내 마음을 먼저 우아하게 간직하자. 내 마음 천하게 만들면 천한 사람이 내 앞에 드러나고 내 마음 귀하게 만들면 내 앞에 귀한 사람 나타난다. 모두 다 내가 뿌린 씨앗이 뿌리를 내리고 싹을 틔우고 줄기를 뻗고 열매를 만드는 것이니 어찌 내 생각, 내 말 한마디, 내 행동을 쉽게 할 수 있을까? 오늘부터 따뜻한 마음을 품고 살아갈란다. 오늘부터 따뜻한 눈빛과 따뜻한 말 한마디, 따뜻한 마음가짐으로 하루하루 따뜻하게 살아가자. 부질없는 집착 모두 놔버려라. 덧없다. 쉽게 살아가자. 오늘이 편안해야 내일도 편안하다. 지금 이 순간이 단순해야 내일도 복잡하지 않고 매사에 감사하며 살아야 내일도 감사한 일이 생긴다. 채운 것을 조금 내려놓고 비우고 살아야 내일도 비우는 마음이 생기고 부자연스럽게 인공적으로 사는 마음을 내려놓아야 내일도 자연스럽고 물 흐르듯 살아갈 수 있다. 인생에 너무 큰 의미를 부여하지 말자. 그 의미가 나를 옥죄는다. 태어났으니 살아가고 살다 보니 늙어가고 늙어가다 보니 떠나는 것이 인생이지 않겠는가. 길가의 들꽃처럼 그냥 살아가도 괜찮지 않을까? 너무 큰 의미를 부여하고 살아가면 우리네 인생이 무거워질 수도 있다.
특별한 삶을 꿈꾸고 특별한 관계를 꿈꾸면 그 의미 속에 자신이 빠져서 허우적거린다. 삶이 무거워진다. 인생이 복잡해진다. 그러니 삶에 너무 큰 의미를 부여하지 말자. 의미는 스스로의 굴레를 옥죄는다. 굴레에서 벗어나자. 자유롭게 살아도 괜찮지 않은가? 남들 해롭게 하지 않고 남들 눈에 눈물 나게 하지 않고 내 것 잘 챙기고 좀 남으면 나누고 그렇게 자연스럽게 자유롭게 살아가자. 때론 발끝에 채이는 돌멩이처럼 때론 길가에 풀 한 포기처럼 자연스럽게 물 흐르듯 살아가도 좋지 않겠는가. 특별한 삶을 꿈꾸지 말자. 뭔가 남다른 인생을 추구하지 말자. 이렇게 사나 저렇게 사나 별반 차이 없다. 그 사람이 그 사람이고 그 존재가 그 존재이며 그 인연이 그 인연이다. 언제 떠날지 모르는 우리네 인생. 숨쉬고 움직이고 하루하루 감사하며 받아들이며 살아가면 어떨까? 너무 잘 하려고 하고 너무 애쓰려고 하면 할수록 초조하고 불안해진다. 살아가며 후회할 일만 더 늘어날 수 있다. 만족하는 사람에게는 후회도 적다. 불만족하는 사람에게는 항상 후회가 많아진다. 내 삶을 너무 특별하게 바라보지 말라. 각별하다라는 생각을 조금 내려놓자. 그러면 인생이 더 평화롭고 여유롭게 바뀐다. 산속을 걸어보라. 나무 한 그루 한 그루가 모여 숲을 이루고 서로의 간격을 유지하며 평온하게 살아가고 있지 않은가. 너무 가까이 서지 말고 너무 멀리 떨어지지도 말고 서로의 적당한 간격을 유지하며 서로의 선을 지켜주고 서로의 영역을 존중하고 그렇게 평화롭게 살아가면 어떨까? 한번 사는 인생 피곤하게 살지 말자. 나이 들수록 피곤해지는 삶은 괴롭다. 자유롭게 감사하며 가벼운 마음으로 물 흐르듯 살아 갈란다. 내 인생의 특별함을 툭 놓아버릴 때 삶에 대한 집착도 서서히 사라진다. 인생이 별거 아님을 깨달으면 인생이 점점 더 흥미로워진다. 그러니 오늘 쥐어잡고 있던 그것 놔버려라. 덧없다.
쉽게 살아가자. 편안하게 살아가자. 때론 단순하게 매사에 감사하며 채우려 하는 마음 툭 비워내고 사계절이 매 순간 절기를 따라 바뀌듯 자연스럽게 흐르는 물처럼 살아가자. 너무 멀리 하려 하지도 말고 너무 가까이 있으려 하지도 말고 너무 기억하려 하지도 말고 모두 잊어버리려 하지도 말자. 가까운 인연이라 너무 소홀하지 말고 멀다 하여 너무 외면하지도 말자. 그 사람이 좋다고 해서 금방 달려들지 말고 그 존재가 싫다고 해서 급하게 밀어내지도 말자. 내가 조금 가졌다고 없는 자를 얕잡아 보지 말고 내가 가난하다 해서 부자를 시기 질투하지 말자. 불편한 사람을 만나면 그저 조금 거리를 두고 편안한 사람을 만나면 그 만남에 인연에 감사해 보자. 나쁜 짓을 보거든 멀리하고 착한 짓을 보거든 환하게 미소 지으며 반겨주자. 누군가 나에게 선의를 베풀면 냉큼 그것을 받으려 하지 말고 이 존재가 베품에 먼저 감사하고 꼭 보답하겠다라는 마음을 내어보자. 은혜를 받으면 은혜를 베풀 마음을 내고 은혜를 베풀거든 그 은혜에 대해서 잊어버리고 보답받을 생각을 하지 말자. 원수는 작은 일에서 생기니 사소하고 보잘것없는 일에 깊이 관여하지 말고 이미 맺어진 원망과 원수가 있다면 내 건강과 내 삶을 위해 툭 용서하고 내려놓아버리자. 가지고 있으면 내 몸에 병만 생긴다. 원망하고 원수를 짓는 마음은 내 몸에 독약을 품고 있는 것과 같으니 내 몸이 병들기 전에 원망과 모든 원한을 툭 흘려 보내버리자. 살아가며 만나는 많은 존재들의 허물을 볼 때마다 저 허물이 보이는 것이 나의 허물인 것을 알고 타인의 허물은 보듬고 안아주며 내 허물을 정화하고 챙기듯 남과 내가 둘이 아님을 알고 서로 보듬고 안아주고 살아가 보자. 인생이 다하고 극락할 생각하지 말고 지금 살아있는 생전에 용서하고 베풀고
나누고 봉사하며 살아가자. 복을 받고 싶으면 먼저 복을 지어야 하는 것. 살아가며 원한 짓지 말고 원망하지 말고 남 아프게 하지 말자. 나를 챙기는 마음으로 상대방을 챙기고 나를 아끼는 만큼 타인도 아끼며 나를 다독이는 만큼 이 세상의 모든 존재를 다독여 보자. 내 인생이 곧 상대방의 인생임을 안다면 어찌 남에게 함부로 할 수 있겠는가? 어찌 남에게 죄 지을 수 있겠는가? 내 삶이 곧 이 세상의 삶이니 내 한 생각이 곧 이 세상에 드러나는 모든 원인이니 오늘도 내일도 입꼬리 올리고 방긋방긋 웃으며 재미있게 살아갈란다. 편안한 곳에 마음을 쉬고 몸을 쉬고 머물러 봅니다. 앉아도 좋고 편안하게 누워도 좋습니다. 왼쪽 팔과 오른쪽 팔에 힘을 덜썩 빼봅니다. 코로 깊게 숨을 천천히 들이마시고 편안하게 입으로 후 내뱉어봅니다. 다시 한번 코로 천천히 깊게 숨을 들이마시고 편안하게 후 내쉬어봅니다. 왼쪽 다리도 힘을 편안하게 빼고 오른쪽 다리도 힘을 뺍니다. 한 곳을 지그시 바라봅니다. 눈꺼풀에 힘을 편안하게 빼봅니다. 입가에는 편안한 미소가 지어지고 혀끝은 입천장에 부드럽게 닿게 합니다. 다시 한번 코로 천천히 숨을 들이마시고 편안하게 내쉬어봅니다. 내 마음은 고요하고 몸은 평안해집니다. 내 몸과 마음이 평화롭고 내 마음도 평온해집니다. 다시 한번 코로 천천히 숨을 들이마시고 입으로 후 내뱉어봅니다. 네,
내 이마도 편안하게, 내 얼굴도 점점 더 편안하게, 내 왼쪽 얼굴도 편안하고, 내 오른쪽 얼굴도 힘이 빠져 편안하고, 내 왼쪽 턱도 편안해지고, 내 오른쪽 턱도 편안합니다. 모든 것이 편안해집니다. 마음도 몸도 힘이 빠져 평온합니다. 눈을 편안하게 감아도 좋고, 그저 지금 나오는 명상의 말씀이 내 깊은 잠재의식에서 하는 말이라 알고, 마음으로, 입으로 깊은 내면 속에서 하는 말이라 그저 느끼고 들어봅니다. 놔버리자. 덧없다. 쉽게 살아가자. 하루를 살아도 편안하게 살아가자. 복잡하게 살아가지 말고 단순하게 살아가자. 계산하며 살지 말고 그저 감사하며 살아가자. 비우고 또 비우며 탁 놔버리자. 덧없다. 물 흐르듯 자연스럽게 살아가자. 너무 잘하려 애쓰지 말고, 너무 꾸미려 애쓰지 말고, 남에게 보이려 치장하지 말고, 그저 가끔은 물 흐르듯 자연스럽게 살아가자. 길가의 돌멩이처럼, 풀 한 포기처럼 자유롭게 살아가자. 인생에 너무 큰 의미를 부여하지 말고 그냥 살아가도 괜찮은 인생이다. 너무 큰 의미를 부여하면 할수록 삶의 무게감이 나를 짓누른다. 이제 툭 놔버리자. 덧없다. 하루를 살아도 쉽게 살아가자. 하루를 살아도 편안하게 살란다. 단 하루를 살아도 단순하게 살아보자. 단 하루를 살아도 감사하며 살란다. 하루를 살아도 비우며 살아가고, 물 흐르듯 자연스럽게 살아가 보자.
인생 너무 복잡하게 살지 말자. 추하게 늙어가지 말자. 품이 있고 명품처럼 살아가자. 하나밖에 없는 내 몸뚱아리, 한번 가면 되돌아오지 않는 내 소중한 인생. 이제 남 눈치 보지 않고 물 흐르듯 물 흐르듯 재미있게 살아가자. 놔버리자. 덧없다. 쉽게 살아가자. 하루를 살아도 편안하게 살아가자. 복잡하게 살아가지 말고 단순하게 살아가자. 계산하며 살지 말고 그저 감사하며 살아가자. 비우고 또 비우며 탁 놔버리자. 덧없다. 물 흐르듯 자연스럽게 살아가자. 너무 잘하려 애쓰지 말고 너무 꾸미려 애쓰지 말고 남에게 보이려 치장하지 말고 그저 가끔은 물 흐르듯 자연스럽게 살아가자. 길가의 돌멩이처럼 풀 한 포기처럼 자유롭게 살아가자. 인생에 너무 큰 의미를 부여하지 말고 그냥 살아가도 괜찮은 인생이다. 너무 큰 의미를 부여하면 할수록 삶의 무게감이 나를 짓누른다. 이제 툭 놔버리자. 덧없다. 하루를 살아도 쉽게 살아가자. 하루를 살아도 편안하게 살란다. 단 하루를 살아도 단순하게 살아보자. 단 하루를 살아도 감사하며 살란다. 하루를 살아도 비우며 살아가고 물 흐르듯 자연스럽게 살아가 보자. 인생 너무 복잡하게 살지 말자. 추하게 늙어가지 말자. 품이 있고 명품처럼 살아가자. 하나밖에 없는 내 몸뚱아리, 한번 가면 되돌아오지 않는 내 소중한 인생. 이제 남 눈치 보지 않고 물 흐르듯 물 흐르듯 재미있게 살아가자. 놔버리자. 덧없다.
쉽게 살아가자. 하루를 살아도 편안하게 살아가자. 복잡하게 살아가지 말고 단순하게 살아가자. 계산하며 살지 말고 그저 감사하며 살아가자. 비우고 또 비우며 탁 놔버리자. 덧없다. 물 흐르듯 자연스럽게 살아가자. 너무 잘하려 애쓰지 말고 너무 꾸미려 애쓰지 말고 남에게 보이려 치장하지 말고 그저 가끔은 물 흐르듯 자연스럽게 살아가자. 길가의 돌멩이처럼 풀 한 포기처럼 자유롭게 살아가자. 인생에 너무 큰 의미를 부여하지 말고 그냥 살아가도 괜찮은 인생이다. 너무 큰 의미를 부여하면 할수록 삶의 무게감이 나를 짓누른다. 이제 툭 놔버리자. 덧없다. 하루를 살아도 쉽게 살아가자. 하루를 살아도 편안하게 살란다. 단 하루를 살아도 단순하게 살아보자. 단 하루를 살아도 감사하며 살란다. 하루를 살아도 비우며 살아가고 물 흐르듯 자연스럽게 살아가 보자. 인생 너무 복잡하게 살지 말자. 추하게 늙어가지 말자. 품이 있고 명품처럼 살아가자. 하나밖에 없는 내 몸뚱아리, 한번 가면 되돌아오지 않는 내 소중한 인생. 이제 남 눈치 보지 않고 물 흐르듯 물 흐르듯 재미있게 살아가자. 놔버리자. 덧없다. 쉽게 살아가자. 하루를 살아도 편안하게 살아가자. 복잡하게 살아가지 말고 단순하게 살아가자. 계산하며 살지 말고 그저 감사하며 살아가자. 비우고 또 비우며 탁 놔버리자. 덧없다. 물 흐르듯 자연스럽게
살아가자. 너무 잘하려 애쓰지 말고, 너무 꾸미려 애쓰지 말고, 남에게 보이려 치장하지 말고, 그저 가끔은 물 흐르듯 자연스럽게 살아가자. 길가의 돌멩이처럼, 풀 한 포기처럼 자유롭게 살아가자. 인생에 너무 큰 의미를 부여하지 말고, 그냥 살아가도 괜찮은 인생이다. 너무 큰 의미를 부여하면 할수록 삶의 무게감이 나를 짓누른다. 이제 툭 놔버리자. 덧없다. 하루를 살아도 쉽게 살아가자. 하루를 살아도 편안하게 살란다. 단 하루를 살아도 단순하게 살아보자. 단 하루를 살아도 감사하며 살란다. 하루를 살아도 비우며 살아가고, 물 흐르듯 자연스럽게 살아가 보자. 인생 너무 복잡하게 살지 말자. 추하게 늙어가지 말자. 품이 있고 명품처럼 살아가자. 하나밖에 없는 내 몸뚱아리, 한번 가면 되돌아오지 않는 내 소중한 인생, 이제 남 눈치 보지 않고 물 흐르듯 재미있게 살아가자. 놔버리자. 덧없다. 쉽게 살아가자. 하루를 살아도 편안하게 살아가자. 복잡하게 살아가지 말고 단순하게 살아가자. 계산하며 살지 말고 그저 감사하며 살아가자. 비우고 또 비우며 탁 놔버리자. 덧없다. 물 흐르듯 자연스럽게 살아가자. 너무 잘하려 애쓰지 말고, 너무 꾸미려 애쓰지 말고, 남에게 보이려 치장하지 말고, 그저 가끔은 물 흐르듯 자연스럽게 살아가자. 길가의 돌멩이처럼, 풀 한 포기처럼 자유롭게 살아가자.
인생에 너무 큰 의미를 부여하지 말고 그냥 살아가도 괜찮은 인생이다. 너무 큰 의미를 부여하면 할수록 삶의 무게감이 나를 짓누른다. 이제 툭 놔버리자. 덧없다. 하루를 살아도 쉽게 살아가자. 하루를 살아도 편안하게 살란다. 단 하루를 살아도 단순하게 살아보자. 단 하루를 살아도 감사하며 살란다. 하루를 살아도 비우며 살아가고 물 흐르듯 자연스럽게 살아가 보자. 인생 너무 복잡하게 살지 말자. 추하게 늙어가지 말자. 품이 있고 명품처럼 살아가자. 하나밖에 없는 내 몸뚱아리, 한번 가면 되돌아오지 않는 내 소중한 인생. 이제 남 눈치 보지 않고 물 흐르듯 물 흐르듯 재미있게 살아가자. 놔버리자. 덧없다. 쉽게 살아가자. 하루를 살아도 편안하게 살아가자. 복잡하게 살아가지 말고 단순하게 살아가자. 계산하며 살지 말고 그저 감사하며 살아가자. 비우고 또 비우며 탁 놔버리자. 덧없다. 물 흐르듯 자연스럽게 살아가자. 너무 잘하려 애쓰지 말고 너무 꾸미려 애쓰지 말고 남에게 보이려 치장하지 말고 그저 가끔은 물 흐르듯 자연스럽게 살아가자. 길가의 돌멩이처럼 풀 한 포기처럼 자유롭게 살아가자. 인생에 너무 큰 의미를 부여하지 말고 그냥 살아가도 괜찮은 인생이다. 너무 큰 의미를 부여하면 할수록 삶의 무게감이 나를 짓누른다. 이제 툭 놔버리자. 덧없다. 하루를 살아도 쉽게 살아가자. 하루를 살아도 편안하게 살란다. 단 하루를 살아도 단순하게 살아보자.
단 하루를 살아도 감사하며 살란다. 하루를 살아도 비우며 살아가고 물 흐르듯 자연스럽게 살아가 보자. 인생 너무 복잡하게 살지 말자. 추하게 늙어가지 말자. 품이 있고 명품처럼 살아가자. 하나밖에 없는 내 몸뚱아리, 한번 가면 되돌아오지 않는 내 소중한 인생. 이제 남 눈치 보지 않고 물 흐르듯 물 흐르듯 재미있게 살아가자. 놔버리자. 덧없다. 쉽게 살아가자. 하루를 살아도 편안하게 살아가자. 복잡하게 살아가지 말고 단순하게 살아가자. 계산하며 살지 말고 그저 감사하며 살아가자. 비우고 또 비우며 탁 놔버리자. 덧없다. 물 흐르듯 자연스럽게 살아가자. 너무 잘하려 애쓰지 말고 너무 꾸미려 애쓰지 말고 남에게 보이려 치장하지 말고 그저 가끔은 물 흐르듯 자연스럽게 살아가자. 길가의 돌멩이처럼 풀 한 포기처럼 자유롭게 살아가자. 인생에 너무 큰 의미를 부여하지 말고 그냥 살아가도 괜찮은 인생이다. 너무 큰 의미를 부여하면 할수록 삶의 무게감이 나를 짓누른다. 이제 툭 놔버리자. 덧없다. 하루를 살아도 쉽게 살아가자. 하루를 살아도 편안하게 살란다. 단 하루를 살아도 단순하게 살아보자. 단 하루를 살아도 감사하며 살란다. 하루를 살아도 비우며 살아가고 물 흐르듯 자연스럽게 살아가 보자. 인생 너무 복잡하게 살지 말자.
추하게 늙어가지 말자. 품이 있고 명품처럼 살아가자. 하나밖에 없는 내 몸뚱아리, 한번 가면 되돌아오지 않는 내 소중한 인생. 이제 남 눈치 보지 않고 물 흐르듯 재미있게 살아가자. 놔버리자. 덧없다. 쉽게 살아가자. 하루를 살아도 편안하게 살아가자. 복잡하게 살아가지 말고 단순하게 살아가자. 계산하며 살지 말고 그저 감사하며 살아가자. 비우고 또 비우며 탁 놔버리자. 덧없다. 물 흐르듯 자연스럽게 살아가자. 너무 잘하려 애쓰지 말고 너무 꾸미려 애쓰지 말고 남에게 보이려 치장하지 말고 그저 가끔은 물 흐르듯 자연스럽게 살아가자. 길가의 돌멩이처럼 풀 한 포기처럼 자유롭게 살아가자. 인생에 너무 큰 의미를 부여하지 말고 그냥 살아가도 괜찮은 인생이다. 너무 큰 의미를 부여하면 할수록 삶의 무게감이 나를 짓누른다. 이제 툭 놔버리자. 덧없다. 하루를 살아도 쉽게 살아가자. 하루를 살아도 편안하게 살란다. 단 하루를 살아도 단순하게 살아보자. 단 하루를 살아도 감사하며 살란다. 하루를 살아도 비우며 살아가고 물 흐르듯 자연스럽게 살아가 보자. 인생 너무 복잡하게 살지 말자. 추하게 늙어가지 말자. 품이 있고 명품처럼 살아가자. 하나밖에 없는 내 몸뚱아리, 한번 가면 되돌아오지 않는 내 소중한 인생. 이제 남 눈치 보지 않고 물 흐르듯 재미있게 살아가자. 놔버리자. 덧없다. 쉽게 살아가자.
하루를 살아도 편안하게 살아가자. 복잡하게 살아가지 말고 단순하게 살아가자. 계산하며 살지 말고 그저 감사하며 살아가자. 비우고 또 비우며 탁 놔버리자. 덧없다. 물 흐르듯 자연스럽게 살아가자. 너무 잘하려 애쓰지 말고 너무 꾸미려 애쓰지 말고 남에게 보이려 치장하지 말고 그저 가끔은 물 흐르듯 자연스럽게 살아가자. 길가의 돌멩이처럼 풀 한 포기처럼 자유롭게 살아가자. 인생에 너무 큰 의미를 부여하지 말고 그냥 살아가도 괜찮은 인생이다. 너무 큰 의미를 부여하면 할수록 삶의 무게감이 나를 짓누른다. 이제 툭 놔버리자. 덧없다. 하루를 살아도 쉽게 살아가자. 하루를 살아도 편안하게 살란다. 단 하루를 살아도 단순하게 살아보자. 단 하루를 살아도 감사하며 살란다. 하루를 살아도 비우며 살아가고 물 흐르듯 자연스럽게 살아가 보자. 인생 너무 복잡하게 살지 말자. 추하게 늙어가지 말자. 품이 있고 명품처럼 살아가자. 하나밖에 없는 내 몸뚱아리, 한번 가면 되돌아오지 않는 내 소중한 인생. 이제 남 눈치 보지 않고 물 흐르듯 물 흐르듯 재미있게 살아가자. 놔버리자. 덧없다. 쉽게 살아가자. 하루를 살아도 편안하게 살아가자. 복잡하게 살아가지 말고 단순하게 살아가자. 계산하며 살지 말고 그저 감사하며 살아가자. 비우고 또 비우며 탁 놔버리자. 덧없다. 물 흐르듯 자연스럽게 살아가자.
너무 잘하려 애쓰지 말고 너무 꾸미려 애쓰지 말고 남에게 보이려 치장하지 말고 그저 가끔은 물 흐르듯 자연스럽게 살아가자. 길가의 돌멩이처럼 풀 한 포기처럼 자유롭게 살아가자. 인생에 너무 큰 의미를 부여하지 말고 그냥 살아가도 괜찮은 인생이다. 너무 큰 의미를 부여하면 할수록 삶의 무게감이 나를 짓누른다. 이제 툭 놔버리자. 덧없다. 하루를 살아도 쉽게 살아가자. 하루를 살아도 편안하게 살란다. 단 하루를 살아도 단순하게 살아보자. 단 하루를 살아도 감사하며 살란다. 하루를 살아도 비우며 살아가고 물 흐르듯 자연스럽게 살아가 보자. 인생 너무 복잡하게 살지 말자. 추하게 늙어가지 말자. 품이 있고 명품처럼 살아가자. 하나밖에 없는 내 몸뚱아리, 한번 가면 되돌아오지 않는 내 소중한 인생. 이제 남 눈치 보지 않고 물 흐르듯 물 흐르듯 재미있게 살아가자. 놔버리자. 덧없다. 쉽게 살아가자. 하루를 살아도 편안하게 살아가자. 복잡하게 살아가지 말고 단순하게 살아가자. 계산하며 살지 말고 그저 감사하며 살아가자. 비우고 또 비우며 탁 놔버리자. 덧없다. 물 흐르듯 자연스럽게 살아가자. 너무 잘하려 애쓰지 말고 너무 꾸미려 애쓰지 말고 남에게 보이려 치장하지 말고 그저 가끔은 물 흐르듯 자연스럽게 살아가자. 길가의 돌멩이처럼 풀 한 포기처럼 자유롭게 살아가자. 인생에 너무 큰 의미를 부여하지 말고
그냥 살아가도 괜찮은 인생이다. 너무 큰 의미를 부여하면 할수록 삶의 무게감이 나를 짓누른다. 이제 툭 놔버리자. 덧없다. 하루를 살아도 쉽게 살아가자. 하루를 살아도 편안하게 살란다. 단 하루를 살아도 단순하게 살아보자. 단 하루를 살아도 감사하며 살란다. 하루를 살아도 비우며 살아가고 물 흐르듯 자연스럽게 살아가 보자. 인생 너무 복잡하게 살지 말자. 추하게 늙어가지 말자. 품이 있고 명품처럼 살아가자. 하나밖에 없는 내 몸뚱아리, 한번 가면 되돌아오지 않는 내 소중한 인생. 이제 남 눈치 보지 않고 물 흐르듯 물 흐르듯 재미있게 살아가자. 놔버리자. 덧없다. 쉽게 살아가자. 하루를 살아도 편안하게 살아가자. 복잡하게 살아가지 말고 단순하게 살아가자. 계산하며 살지 말고 그저 감사하며 살아가자. 비우고 또 비우며 탁 놔버리자. 덧없다. 물 흐르듯 자연스럽게 살아가자. 너무 잘하려 애쓰지 말고 너무 꾸미려 애쓰지 말고 남에게 보이려 치장하지 말고 그저 가끔은 물 흐르듯 자연스럽게 살아가자. 길가의 돌멩이처럼 풀 한 포기처럼 자유롭게 살아가자. 인생에 너무 큰 의미를 부여하지 말고 그냥 살아가도 괜찮은 인생이다. 너무 큰 의미를 부여하면 할수록 삶의 무게감이 나를 짓누른다. 이제 툭 놔버리자. 덧없다. 하루를 살아도 쉽게 살아가자. 하루를 살아도 편안하게 살란다. 단 하루를 살아도 단순하게 살아보자. 단 하루를 살아도
감사하며 살란다. 하루를 살아도 비우며 살아가고 물 흐르듯 자연스럽게 살아가 보자. 인생 너무 복잡하게 살지 말자. 추하게 늙어가지 말자. 품이 있고 명품처럼 살아가자. 하나밖에 없는 내 몸뚱아리, 한번 가면 되돌아오지 않는 내 소중한 인생, 이제 남 눈치 보지 않고 물 흐르듯 물 흐르듯 재미있게 살아가자. 놔버리자. 덧없다. 쉽게 살아가자. 하루를 살아도 편안하게 살아가자. 복잡하게 살아가지 말고 단순하게 살아가자. 계산하며 살지 말고 그저 감사하며 살아가자. 비우고 또 비우며 탁 놔버리자. 덧없다. 물 흐르듯 자연스럽게 살아가자. 너무 잘하려 애쓰지 말고 너무 꾸미려 애쓰지 말고 남에게 보이려 치장하지 말고 그저 가끔은 물 흐르듯 자연스럽게 살아가자. 길가의 돌멩이처럼 풀 한 포기처럼 자유롭게 살아가자. 인생에 너무 큰 의미를 부여하지 말고 그냥 살아가도 괜찮은 인생이다. 너무 큰 의미를 부여하면 할수록 삶의 무게감이 나를 짓누른다. 이제 툭 놔버리자. 덧없다. 하루를 살아도 쉽게 살아가자. 하루를 살아도 편안하게 살란다. 단 하루를 살아도 단순하게 살아보자. 단 하루를 살아도 감사하며 살란다. 하루를 살아도 비우며 살아가고 물 흐르듯 자연스럽게 살아가 보자. 인생 너무 복잡하게 살지 말자.
추하게 늙어가지 말자. 품이 있고 명품처럼 살아가자. 하나밖에 없는 내 몸뚱아리, 한번 가면 되돌아오지 않는 내 소중한 인생. 이제 남 눈치 보지 않고 물 흐르듯 물 흐르듯 재미있게 살아가자. 놔버리자. 덧없다. 쉽게 살아가자. 하루를 살아도 편안하게 살아가자. 복잡하게 살아가지 말고 단순하게 살아가자. 계산하며 살지 말고 그저 감사하며 살아가자. 비우고 또 비우며 탁 놔버리자. 덧없다. 물 흐르듯 자연스럽게 살아가자. 너무 잘하려 애쓰지 말고 너무 꾸미려 애쓰지 말고 남에게 보이려 치장하지 말고 그저 가끔은 물 흐르듯 자연스럽게 살아가자. 길가의 돌멩이처럼 풀 한 포기처럼 자유롭게 살아가자. 인생에 너무 큰 의미를 부여하지 말고 그냥 살아가도 괜찮은 인생이다. 너무 큰 의미를 부여하면 할수록 삶의 무게감이 나를 짓누른다. 이제 툭 놔버리자. 덧없다. 하루를 살아도 쉽게 살아가자. 하루를 살아도 편안하게 살란다. 단 하루를 살아도 단순하게 살아보자. 단 하루를 살아도 감사하며 살란다. 하루를 살아도 비우며 살아가고 물 흐르듯 자연스럽게 살아가 보자. 인생 너무 복잡하게 살지 말자. 추하게 늙어가지 말자. 품이 있고 명품처럼 살아가자. 하나밖에 없는 내 몸뚱아리, 한번 가면 되돌아오지 않는 내 소중한 인생. 이제 남 눈치 보지 않고 물 흐르듯 물 흐르듯 재미있게 살아가자. 놔버리자. 덧없다. 쉽게 살아가자.
하루를 살아도 편안하게 살아가자. 복잡하게 살아가지 말고 단순하게 살아가자. 계산하며 살지 말고 그저 감사하며 살아가자. 비우고 또 비우며 탁 놔버리자. 덧없다. 물 흐르듯 자연스럽게 살아가자. 너무 잘하려 애쓰지 말고 너무 꾸미려 애쓰지 말고 남에게 보이려 치장하지 말고 그저 가끔은 물 흐르듯 자연스럽게 살아가자. 길가의 돌멩이처럼 풀 한 포기처럼 자유롭게 살아가자. 인생에 너무 큰 의미를 부여하지 말고 그냥 살아가도 괜찮은 인생이다. 너무 큰 의미를 부여하면 할수록 삶의 무게감이 나를 짓누른다. 이제 툭 놔버리자. 덧없다. 하루를 살아도 쉽게 살아가자. 하루를 살아도 편안하게 살란다. 단 하루를 살아도 단순하게 살아보자. 단 하루를 살아도 감사하며 살란다. 하루를 살아도 비우며 살아가고 물 흐르듯 자연스럽게 살아가 보자. 인생 너무 복잡하게 살지 말자. 추하게 늙어가지 말자. 품이 있고 명품처럼 살아가자. 하나밖에 없는 내 몸뚱아리, 한번 가면 되돌아오지 않는 내 소중한 인생. 이제 남 눈치 보지 않고 물 흐르듯 재미있게 살아가자. 놔버리자. 덧없다. 쉽게 살아가자. 하루를 살아도 편안하게 살아가자. 복잡하게 살아가지 말고 단순하게 살아가자. 계산하며 살지 말고 그저 감사하며 살아가자. 비우고 또 비우며 탁 놔버리자. 덧없다. 물 흐르듯 자연스럽게 살아가자.
너무 잘하려 애쓰지 말고 너무 꾸미려 애쓰지 말고 남에게 보이려 치장하지 말고 그저 가끔은 물 흐르듯 자연스럽게 살아가자. 길가의 돌멩이처럼 풀 한 포기처럼 자유롭게 살아가자. 인생에 너무 큰 의미를 부여하지 말고 그냥 살아가도 괜찮은 인생이다. 너무 큰 의미를 부여하면 할수록 삶의 무게감이 나를 짓누른다. 이제 툭 놔버리자. 덧없다. 하루를 살아도 쉽게 살아가자. 하루를 살아도 편안하게 살란다. 단 하루를 살아도 단순하게 살아보자. 단 하루를 살아도 감사하며 살란다. 하루를 살아도 비우며 살아가고 물 흐르듯 자연스럽게 살아가 보자. 인생 너무 복잡하게 살지 말자. 추하게 늙어가지 말자. 품이 있고 명품처럼 살아가자. 하나밖에 없는 내 몸뚱아리, 한번 가면 되돌아오지 않는 내 소중한 인생, 이제 남 눈치 보지 않고 물 흐르듯 물 흐르듯 재미있게 살아가자. 놔버리자. 덧없다. 쉽게 살아가자. 하루를 살아도 편안하게 살아가자. 복잡하게 살아가지 말고 단순하게 살아가자. 계산하며 살지 말고 그저 감사하며 살아가자. 비우고 또 비우며 탁 놔버리자. 덧없다. 물 흐르듯 자연스럽게 살아가자. 너무 잘하려 애쓰지 말고 너무 꾸미려 애쓰지 말고 남에게 보이려 치장하지 말고 그저 가끔은 물 흐르듯 자연스럽게 살아가자. 길가의 돌멩이처럼 풀 한 포기처럼 자유롭게 살아가자. 인생에 너무 큰 의미를 부여하지 말고
그냥 살아가도 괜찮은 인생이다. 너무 큰 의미를 부여하면 할수록 삶의 무게감이 나를 짓누른다. 이제 툭 놔버리자. 덧없다. 하루를 살아도 쉽게 살아가자. 하루를 살아도 편안하게 살란다. 단 하루를 살아도 단순하게 살아보자. 단 하루를 살아도 감사하며 살란다. 하루를 살아도 비우며 살아가고 물 흐르듯 자연스럽게 살아가 보자. 인생 너무 복잡하게 살지 말자. 추하게 늙어가지 말자. 품이 있고 명품처럼 살아가자. 하나밖에 없는 내 몸뚱아리, 한번 가면 되돌아오지 않는 내 소중한 인생. 이제 남 눈치 보지 않고 물 흐르듯 물 흐르듯 재미있게 살아가자. 놔버리자. 덧없다. 쉽게 살아가자. 하루를 살아도 편안하게 살아가자. 복잡하게 살아가지 말고 단순하게 살아가자. 계산하며 살지 말고 그저 감사하며 살아가자. 비우고 또 비우며 탁 놔버리자. 덧없다. 물 흐르듯 자연스럽게 살아가자. 너무 잘하려 애쓰지 말고 너무 꾸미려 애쓰지 말고 남에게 보이려 치장하지 말고 그저 가끔은 물 흐르듯 자연스럽게 살아가자. 길가의 돌멩이처럼 풀 한 포기처럼 자유롭게 살아가자. 인생에 너무 큰 의미를 부여하지 말고 그냥 살아가도 괜찮은 인생이다. 너무 큰 의미를 부여하면 할수록 삶의 무게감이 나를 짓누른다. 이제 툭 놔버리자. 덧없다. 하루를 살아도 쉽게 살아가자. 하루를 살아도 편안하게 살란다. 단 하루를 살아도 단순하게 살아보자. 단 하루를 살아도
감사하며 살란다. 하루를 살아도 비우며 살아가고 물 흐르듯 자연스럽게 살아가 보자. 인생 너무 복잡하게 살지 말자. 추하게 늙어가지 말자. 품이 있고 명품처럼 살아가자. 하나밖에 없는 내 몸뚱아리, 한번 가면 되돌아오지 않는 내 소중한 인생, 이제 남 눈치 보지 않고 물 흐르듯 물 흐르듯 재미있게 살아가자.